Sao đi chơi cơ tiến? Bác sát thủ, sát thủ, sát thủ. Sát thủ, sát thủ, sát thủ. À, mình ấp khơi lực rưu lá, coi cho được rào. À, bà nó. Cha lực rưu. Trong lá đang bị dụ đá bằng đọc. An tiền sập hầu bắt hàn được tay tiếp bên đây tấu tiền và lấy tiền làm tiền cho tấu có đang dù tí tấu chăm mà tấu đọc mở mặt bà mở chẳng thay đi giờ sắp xa chia bệnh to nộp nồng bạn để chợ sắp một bán đại dương sắc xa nâu khăn ông áp hít thâm áp hìa chạy nì nầy rồi có dương an thà áp hít thâm áp hìa chạy nì dạng nầy đại bệnh viên bệnh viên bệnh trông trả sâm đại bạch chìa giá ká rác đòi sụp tôn tạ nầy hái rồi có sụp tôn tạ phía chạy nì dạng nầy rùi thái bệnh có tra sâm đài nấu sốt áp hít thâm ở phía chân địa này nấu nong cá tra sâm đài nè đòi áp hít thâm ở phía chân địa này đi cứu chiết đầy bức đà tên là miền tiền đại dương khơi thà nấu nong chặt đung nỉ mùi nỉ mùi đại bờ miền bờ phía tra hao thà chặt chia sông cả tạ thò, chết ở sắc chia sông cả tạ thò, rút chia sông cả tạ thò nữa. Cứ thôi ở dân khơi cho ba tay mà đòn, mà cứ ở dân khơi cho ba tay mà đòn dòng mấy. Cứ ở dân khơi thà, thò tàng lai nâng xót tay trâu bạch chay, mà trâu bạch chay tàng ọt nâng á. Cứ thò đôi chìa vị thật cả chìa đàm nâng đai bạch bạch tàu, đòi ông nai bạch chay, chìa chiên là bạch chay, chìa đàm nâng. Cứ ốc bà ca rạ đàm bây ơi sập phía vẹn nâng cho sụp nâu khăn ông à rõm đáy cùng bông bà cót chụp bọt mục nâng. Chẳng kia khơi cho bà hãy thả bụ thò ní đại bà miên bà phía tra thả ní cứ chía xong khả tạ thò. Cứ thò đại trâu bà chạy đàn lái mau bà chung khía tạ tay làng đàm bây nâng bàn chất mùi đúng. Mùi đùng nặng. Chẳng thơ ở dân cầm nọt đang bàn thả. Sắp hiệu viện đang ở nắng cứ chìa thó để cả láng đói ông này bạch chạy. Chẳng dân ai cầm nọt đang bàn cầm nọt đang bàn nâu khăn ông phú bạch chạy dạ thó nắng. Cứ chìa thó để bạch bạch tấu đói sắp hiệu chìa bạch chạy. Nâng cầm nọt đang nâu khăn ông thó đáng chìa phòng. Rứa có hào tháp bạch chạy dụng bàn ở thó. Chẳng tố bây chìa dân miền ca ọp rung chùm ra nâu bà nhà thân ạ vi bà sà nà có đói nông ca chùm ra nâu bà chìa dân bà rì kà hạ nhiên cứ ca sắc xa nâu khăn ông rương bà chạy nâng miền bà giáo dân nâng miền bà giáo đo ca cùng nọt đằng hay bà dân khơi thả sống bây tại chất cùng bông khơi chất cùng bông lứ chất cùng bông đằng khăn đằng rốt đằng phò thập vệ chìa đàm đại cổng phong đăng nông khăn ông bạch chùm bọn ả rộm rứa có chất đại cổng phong đăng khăn ông ả tay tạ ả rộm rứa chất đại cổng phong đăng khăn ông ả nà kà tạ ả rộm chất đăng ông nâng nâng cát lãng đòi miên bạch cháy bàn đại tế tha mình bàn cứ trâu tay miên bạch cháy tạ tài chẳng miên sắc nâng xong kha nông khăn ông nâng tế tha mình miên cứ ả tà tù khốn nó cứ tư ả miên chẳng cứ miên tái còn nay phải chạy đằng lại cứ sập hiệu và thò đằng lại đằng ấy tại đâu sập hiệu rồi cái tàu rồi bọc luôn ao bán tàu chia sập hiệu và thò mũi thay mấy tiền ưu thì họ đôi chia đầu nông lâu phép mua là chân tung tì mua để miên trên tờ xịt cả xăm bây giờ tem đọc rồi buồn chẳng đã. Cứ chết ta sắp tên đọc rộng buôn này ái, rư có hào thầy chết ta sẽ cả thò tên đọc rộng buôn này ái. Phê đề mau bởi chung trôm khía chia bởi chai ổn bà ca rạ hái. Lộp hẹn đung tì mũi có bà gọt chìa cát láng, trôm chìa mũi nâng tịch hệ đò mâm môn bà gọt làng bàn. Prasanna bà lộp hẹn đung nâng, cát
ตามโดยควาตถะโดยควาตถะให้ตถะนี้คือจิตปัจจัยมวยบ่าบ่าควาปัจจัยนั่งมวยนั่งชิมวัฏฐานตถะกตะสัมปยุตติจัดบานนี่นี่ปุตติหอเปียแต่ใครใครไอ้เอาบานนี่บ่าอดบานบ่าอดบานเตจังยังเคยท่าทอดถึงน้ำสัตว์ปัจจัยตะตายไหมนี่ปัจจัยใจมองประจุมเพี้ยกาดหลังบ่าจังเธอเอาเยื่อเมียนกาจอสุกนกนองกาศึกษาอย่าเคยถ้าเปรียบเมียนประเพียตราสมใดนกนองเรื่องซองกระตะทออาซองกระตะทอจีดามได้ประสามปัญญติเยียนได้เคยชิบะนกนองซองกระตะนังอาซองกระตะทอแตงหลายปรวมเปียงเละขณะนังกิดดอประกอบชิบะจังทอได้ประอ่องดังอย่างนั้นก็คือเจียเยยะโถนะเยยะโถคือทอได้ประสมาสามพุทธกรุปประอ่องตรัดังให้บานมกสมได้เหมือนเจปรับเยิ้งให้เยยะโถนั้นได้ประอ่องตรัดังนั้นประโยชน์อย่างไหมคือประโยชน์นำสัตว์โลกเอาใจอมปีวัดดันในไอจังดาวขนมสุตันตะเพียจินีนัยคืออย่าเคยองทอปรมัตถ์นั้นคือเตามาดอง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 ปัญญาดำไปใจเอฟุสดาคือพระองค์สมัยอภิธรรมแบบเพี้ยจันยันในเตียนฮัดไอ้บานเจี๊ยพระองค์สมัยแต่มาดองไอ้อ้อก็เป็นสมัยสมัยมาดองเมียนในอย่างนี้อย่างนี้ปีโปรตายกาพระดำเมียประเพียตราสมัยนกนองมนุกได้ไปจะยาการะนี้ดอลพิโคแต่งลายเมียนพระหันนันเจดาบก็ได้โดยเจียพระองค์ตราสมัยดอลพระหันนันตัดเทระดอลเมียนอายุได้พระองค์ตราสู้ปีเรื่องภาษะสู้ปีเรื่องเวทนาเจดาบดอลพระหันนันถาเมื่อเนี่ยหลานนกาเนตเตาเมียนบุกโกสู้ถาภาษะนี้เมียนวัตถุนี้เจียปัจจัยหรือเนตชลายธรรมเมียนบางทีสู้ถาภาษะนี้เมียนเอาไว้เจียปัจจัยเนี่ยกับใบชลายถาเมียนรูปนี่เจียปัจจัยเจียดาวจังการได้ประอังสมได้ดอลเปรหานอนก็ได้ดอลปิโคดอตเตียก็ได้คือสมได้ประพฤติเจียประย้อยดอลเวนยสัตคือตามสมกู้ดอลปัญญาโรบเวนยสัตจังตัวใบเจียกาสมได้ดอลปุเตวดาขนงสุราไลเตวโลกก็ด้อยพระองค์ตรัสสุตันตเพียจินีนี้ก็ดำไปประย้อยดอลเทวดาปุคละเทวดาปุคละเทียดนกน้องสุตันตเพียจินีก็มันอาจหนังเพื่อเอาเคยชบะเคยประกอบมันอาจเอาเงยสรุปบานหรือก็เทวดาปุคละเมียนอปะในสายปรัชนาดำไปนำดาวสิกได้เจียวจิ๋วเจียงสุตันตเพียจินีนี้หรือก็สิกได้ปุสได้เจียงสุตันตเพียจินีนี้จังพระองค์ก็สมได้อภิธรรมอภิเจนิยะนัยหรืออภิธรรมอภิเจนิยะนัยนั้นเจียมต่อตัดเตียนเตอพระอัฐกถาโลกบาลสมได้ถาเปรซาสนาได้เมียนเยียนได้เมียนเอาไว้เมาเรียเรียงบานขนองท่อเตียงปูงกาพระองค์ตรงตรัสสมได้นปัจจยาการะได้ประจานเพียบสมกสมัยขนองสุตันตะเพียเจนิยะนัยได้อำนาจในจัดเซนเซโดยการได้เลียตรดางอ่อยเคยนกตีมหาประตปีหรือก็โดยเจียประอองตรงปุ่นเลียนนกเพียเลยอ่อยตุ่นเลียอ่อยเคยถาบ้างอ่อยเคยถานกเพียเลยคือปฏิยากาเมียนสัมเพียทอมตุ่นเลียอย่างนั้นการได้เยียนประอองโฮเจ้านกนองทอแต่งหลายต้องใบเจียสมได้นกนองในนามุ้ยก็ประพฤติเต้าบานโดยปัจจัยการะนิจดาคือถ้าพระองค์ตรงตรัสสมดายโดยสุตันตเพียเจดีในหายพระองค์สมดายโดยอภิธรรมเพียเจดียะในเตียนคือถ้าตัวใบชื่อสมดายนกน้องในน้าก็ประพฤติเต้าเหม็นเมียนเอาไว้เรียเรียนดอลปริญญ์พระองค์บานในถ้าน้องในน้ามุ้ยได้พระองค์เหม็นดังนุ๊กคือเหม็นเมียนจังเตอร์บานพระองค์สมดายนกน้องขณะเจ็ดนี่ในมุ้ยในมุ้ยนั้นโดยในโดยใต้เตียนโดยแล้วปัจจัยการะโยกขณะเจ็ดดวงในมุ้ยในมุ้ยได้ประพฤติเต้าโดยประกาศเซนเซนเนียดโดยอำนาจอภิธรรมอภิเจนิยะในจังเตอร์บานพระองค์ตรงตรัสสมได้เนวเมตตา
ตุกจิมุนได้บลัยยันธาอวิเชียปัจจิยาสังคาราสังคาราปัจจิยาวิญญาณังวิญญาณปัจจิยาเนียมรูปังปัจจัยหลายเนียมรูปนี้คือยังดอกรูปนอสันเตเนียมมาเนียมแมงเนียมปัจจิยามาเปลี่ยนระหดหมดแล้วเราหดบอกดอลตีบรรจบคือสาวกปาระเตวตุกขโตมนัสสุปายาสะนะจากนี้เกี่ยวเคยถ้าประเมียนประเพียประองตราสมัยตอนในมาดองมุยดุงมาดองมุยดุงนี้ดำใบบางหายเอ่ยเคยถ้าสเพียประพฤติเต้ารบสเพียวัดทอนิมวยนิมวยนั้นคือเต้าปัจจัยตัดตอย่างนั้นจังบานเชียประทากฐานโลกบานประพันจิตเกียรธาตุดำใบใจเนาปัจจัยต่างหลายนั้นเป็นเจตีเหตุมูลเหตุเดวเวมูลปฏิเดวเวในยีตัทธะจัตุการนิเวระเพตังจัตีปะเยบันดึกกับใบสมัยปุในปัจจัยสมัยจิปุบุญในปัจจัยบ้านคือประเภทในเวระขนงในเตียงประบุญดาลเมียนบอดปรำในมูลบอดประบุญเมียนอาวิจิจิดาจังจะเคยถามนกนองปฏิเจสมุปบาทนี้ตัวไปจิตโลกใจโดยในดอตัยดอตัยนกนองอภิธรรมเพียจิตนี้ได้ปรองตังตุกเมียติกาไปยังเมื่อปตรายไปดอกบันยังเคยเมียติกาได้ตังตุกนกนองปราภิธรรมในคนสร้างมรณิสร้างตันติเตบัดสร้างแต่บุญเมียติกาเตบันได้นกนองปราภิธรรมปรองตังตุกปฏิเจสมุปบาทนกนองอภิธรรมเพียจิตนี้นี้เจียประบุญบาเจียประบุญนี้ให้เจียมูลประบุญเตี้ยจังตะบันเคยใบเมื่อขนมปัตรายใบดอกจะมาเขียนบารับมันในมันในมองเมียนดาต้าเมียนอย่าเมื่อกุมรูบานคละ จับปีตุ่มปัวประมาณทั้งไงมันเข็มปรับตุ่มปัวแบบใบเลยแบบไผ่เต๋านะมาปีนั่งมาดาตุ่มปัวดับนั่งมันในปัจจัยจักรตุกะมวยกับบุญปัจจัยนั่งมวยมาดาตุ่มปัวติดดับปีใบดับมาเคยดาทายจอมปัจจัยตุกะนั่งนะให้ปีนั้นคือเลขเนียบนั้นบอกตรมตรมมาภัยใบโจมาภัยบัวนั้นมันในเตียนมาให้ดันอย่างเต้านั้นเมียติกาสังอ้อนั้นสัตว์เมียติกามันเติมดอนมีเตะมาดอนมีเตะดอนมีเตะคือจับปีเลขเนียบสามสับปรำปีเต้าคือตุ่มโบดับปมบัวนะมานั่นคือเจนิตใจให้ยังรับไปยังลงปะมาเราขนมกาสักษาเกตุนติงเมียติกานังอ้อเมียติกาเตียงประปูนในนังหายได้ไปใจปูนปูนังรุ้ยบานจับรามเรียนปีเลงมาภัยบุปผลบานเมยอลอาสันไปยังอัดจำเมียติกาเตยังเมือสิกระได้อธิบายอัดยอลเลยปีประได้ประอังตราสมได้อาวิเชียปัญจยาสังทาเรานั้นแต่เด็กคนลงเล็กองทอถ้าหากไอ้บานตรองกะไรนั้นเด็กคนเห็นอธิบายเตี่ยตรงชิมวยนั่งตัดเทะกระตะซ้ำประโยชน์ติดจัดปีโปรนเอาขนมในเตะประเดิมประเพียรองอธิบายถ้าขนมสมัยนั้นกุศลจัดได้จะล้อมดอยเสาเหมือนเนาะประกอบดอยตัดเทะเมียนรูปเจียรำสมเลงคลันรัวพอถ้าเปะเมียนทำเมียเจียรำก็ได้ปรารบนทอนานั้นคือโลเพียมูลจัดดวงตีมวยแต่นั้นมาจำบันเด็กคนลงอธิบายมาคือลงเลิกยกลงเพียบมูลิจัดดุงตีมุ้ยเชี่ยวกุมรูอ่อยแต่มาดองมันได้ลงกระดับประโยชน์เชี่ยวกุมรูเตะมันต่างอ่อเตะขนมอาภิธรรมเพียจะนี่ขนมอัตบัตเมรีนเยิ้งจำบันเยิ้งจำเมียติกานังเมาบันเยิ้งมาเมื่อเลยอธิบายปีตุ่มโปตุ่มโปดำโปนั่งเลยคลิปสามสับผมเปิลนั่งยังอ่านมาโยลบันเยิ้งอัดบันเยิ้งอัดจำยังอ่านบัน
มื่อเมติกาอิจฉาให้ยำมาเยือนเมื่อสิกรายอธิบายก็เยือนดังนั้นคือถ้าพระองค์สมได้เมติกาให้อธิบายเมติกาให้อธิบายลูกครูนิเตนนี่อธิบายนี่ได้ท่านนิเตนนี่ครูบ้านบอกนิเตนนี่อธิบายครูบ้านนิเตนนั่งปลายทางสกายอธิบายเพราะนาคนองอภิธรรมคือเมียนเมติกาให้นางนิเตนเมติกานั่งหาวิชมพีเมติกาก็บ้านอุเตก็บ้านยังอ่ะนองอภิธรรมคือบางใจจีปีระหดโดยนาคนองธรรมมาสร้างกันนี้ปรองตรเมติกาให้บ้านปรองสมดายปฏิเพียจนีคือนิเตศให้เราขนองกุมปีเทียตกท้าปรองอัดหาวเมติกาได้ปรองอัดตราหาวเมติกาเต้ปองตราหาวอุเตศอุเตศนั้นมาในท่าอุสมานุเมติกาหนึ่งโดยเมติกาทอได้เยอะตัวเซตุกนองบัญชีเมติกาอย่างคือเมติการับอย่างมาโดยจำนองเชิงทอมุยมุยมุยได้ปรองเต้าสมได้ขังมกนั่งยาวใหม่จำปรองนำกอลตกนำครองกุมปีนังมุ้ยคือเมียนเมียติกานังให้บานปรองโยเมียติกานั่งมาอธิบายเมียติกาทอนังจำดอกครองปฏิเพียจันนี้ได้สุดตันดอกเพียจันนี้ก่อนจังไหนโดยดอกครองปัจจัยการะหรือปฏิจจสมุปบาทเยอะครองสุดตันดอกเพียจันนี้ปรองตังเมียติกาตกตังเมียติกาตกได้บองโซไฮมอนุอาวิเชียปัญจียาสังคาราสังคาราปัญจียาจบให้บานปรองอธิบายอธิบายถ้าอาวิเชียนั้นโดยมาได้อวิเชียนั้นโดยมาได้อันนั้นขนมเลยแต่สมุยตุ่มปัวมุ้ยอ่ะมั้งสู่อาวิเชียนั้นโดยมาได้บานปรองสมได้อาวิเชียมันดังขนมกองตุกมันดังไอ้นั้นตามลูกดับมาให้สังคานั้นโดยมาได้บานปรองสมได้สังคาใบจับอันนั้นคือหาวทานนิเตให้จานมาได้มั้งจานกรุ๊ปจ้าลูกครูจังจะเอาแค่ลูกครูแล้วมาสู้จังให้ลูกครูปราบติดเจ้าบำเพ็ญเลยไปสมุยจิตลูกครูปราบแล้วครูกำปองแต่การแปดสมุยลูกครูป่านเราขนมเราขนมตุ่มปัวตุ่มลำบองนั้นคือจับปีเล็กนี้มวยนั่งเมานั่นคือสุตันตเพียจันนี้นะสุตันตเพียจันนี้ยังไงบ่าให้จะไปเล็กนิดมวยมาดอลฮาวเตะนั้งบัลไลนั้งให้ยังเมื่อบัลไลเมื่อขางปลายนะบัลลูกรูปรับขางบัลไลขางปลายนั้งเป็นจังก็เต้าคนนี้ได้บาทคือตรำนั้งไอ้ที่ฮาวทำเมติกาเนาะบาทเมติกาจะไปเล็กปีคือนิตัยหายปรองอธิบายเลยบาทจะไปเล็กนิดปีมานะบัลไลอธิบายบาทบัลไลทัดตัดทะกัตตมะอาวิจีปรองโยอาวิจีปัจจยาสังคารานั้งปรองโยเปียธาอาวิจีนั้งมาอธิบายอาวิเชียนั่งบานได้ทำไมมันสกัดขนมกล่องตกไอ้ยังมาโหหายมั้งให้บานได้มาดอลข้างตุ่มเปื่อปีเลยคณีบไว้ปรองอธิบายสังขารบ่าเห็นไหมยังเยอะมายังเยอะบานเยอะดังให้ดอไปนี่ขนมสุตันดับเพียจีนี้ปรองสมได้เมติกาคลายปันได้ดอไปอภิธรรมเพียจีนี้เมติกาเรียงเว้ยเยอะบ่าอาบากรัวคณีติดรอตั้งปีตุ่มเปื่อประบายมั้งมาจับเราไม่นั่งดอลลูกบางแต่จำดอกตัวนาได้เยอะแต่จังดอกตัวดำบูนบาดบูนจ้าบาดให้ดอกไปจังบองเตาโยกอาวิเชียปัจจียาสังคาราดอกขนมเล็กคลีบมาภัยนั่งตัวผมใบนั่งโยกเปียบาลัยนั่งม้ามาเมื่อคางบาลัยในบาบองสมไรยังโยกเล็กคลีบคางสมไรเล็กมาภัยนั่งมาเมื่อเล็กสามสมเปิลเนี่ยคือนั่งเล็กคลีบอธิบายเล็กมาภัยใหญ่สามสมเปิลตัวสามสมเปิลกรุ๊ปอะไรเล็กคลีบสามสมเปิลตัวดำบูนตั้งตัวดับตัวบนบ้านตัวดับบนเคยเลยคณิตสามสมบูรณ์เลยจ้านั่นคืออธิบายเลยมาภัยอธิบายเลยคณิตมาภัยน้องเพิ่มไปน้องเพิ่มไปจ้าน้องฮาวทาอุตเต้น้องอาภิธรรมมาเพียจันนี้จะไปตัวเพิ่มไปเลยคณิตมาภัยเต๋อนะจ้าอธิบายก็ฮาวทาเมียติกาน้องอาภิธรรมมาเพียจันนี้ในหรืออภิธรรมมาเพียจันนี้ในแต่ยังดังจังบานเมื่อเต้าบานยังอายจวนจับบานนั่นนะบ้องแต่ดังนะจ้าจังมาเจ้าบังจวนมาโดยยังเมื่อทำมาสั่งกันนี้เลยจัดสับผมใบจัดสับบุญกันจังได้มาสั่งบอกเมื่อกุศลติกะ
chắc mơ ta cụ sẽ là thầm bia cụ sẽ là thầm bia chia ta thầm bia đó bọn bà đánh đồ thật tặng ná áp bị thầm bia chỉ nên đấy tặng cứ chia định tay hả chắc mơ bọn xong đấy đó cứ ăn thịt bài cụ sẽ là nó lòng quên quên chứ ra nè rồi bọn chạy đòi xa nhận tạo bia đấy dạy hô hai chứ ra tiền chẳng dựng đánh mơ chắc bạn dựng rồi khơi sẽ đây ăn thịt bài bọn bọn chẳng chập tên hết mình đang ai mơ bạn hết á mà tao mình tên gió chậm su lục ru tạm coi tiền còn an chẳng ngặt đắng này từ an trong bản tâm không bản gió lục ru chạy lục ru chạy ocon ocon đi pro nắng và nị dây tấu mặt tay lá lục hà cả lại phía trên đi vậy phía trên đi vậy đây nắng cứ phải tham mà sinh ra và đây sẽ bắt lục ác bài คลาเต้าก็ทาเป็นสมาสามปุ่นปัจจัยยังไอเมื่อสิกใดนั่งบานอย่างนั้นก็ยังไอยอลตามนั่งปัจจัยสำหรับการศึกษาเปล่าไปทำนั่งจะแต่เมื่อตามหลุมดำยังไปเพราะเป็นสมาสามปุ่นเราขนมมนุษย์สโลกยังนี้ปรางประเทียนตอนเปรตธรรมศาสนาปัจจัยใส่บทมนต์เก๋เจเนตตัวตัวลาไปทำนั่งจังคือกระทาเรียบไปทำนั่งคือจิเรจิโร่จิเรจิโร่เจียวไปเยียกการณ์สดหายจังไปได้พระองค์สมได้คือทายังใจยังเบอร์ตามหลุดดำจังบัดยังรอเคยบัดตามหลุดดำเต้รอเคยเนี่ยตัวไปเบอร์อัฐกถาหายอัฐกถาก็อธิบายถ้าจับไปปลายดอลตรำนี้ดอลตรำนี้เจียเมติกาไปตรำนี้ดอลตรำนี้เจนิเตยังให้ยังอดบานจำเมติกายังมือเตยจำนิเตคละมือเตยจำเมติกาคละจิบุกจิบอยังอดยอลเมียนพลับจุ่มยังจ้าบาดงดงประสดบาดงประสดสุตันดอกใบดอกปรองสมได้เมียนในจันจึงก้าปรองตังเมติกาตกให้ปรองอธิบายอธิบายมาเชิญหาทานนิเตนั้นเนี่ยสดับอดยอลปรองโยมนิเตนั้นอธิบายไทยมวยเตียนจังโยมเมติกามาอธิบายฮาวทานนิเตจังโยมนิเตนั้นแต่อธิบายมวยเตียนฮาวทานประเด็นนิเตนะเราไปประเด็นนิเตนั้นเนี่ยสนับนั่งเราแต่เหมือนเดิมโยชิบะปรองเทวสิกได้ปริบทีบะโยทอรังตัวเทวสิกได้ปริบทีจิมวยนั่งบัดเท่าหรือก็จิมวยนั่งบกกลคลาคลาจังฮาวท้าอุปมาณิเตนะคือเมียนตามหลุมดำจังจังเทจันคือตรมอุปมาณิเตนั้นคืออายุลบาสันจีมันยอลปรองเมียนสมได้นิกแกมันเนี่ยนิเตขังจังมวยเตียนเมียนจันนั่งครองประสบคลาสคือเมียนตามหลงดำจันยังอ่ะประสบคลาสปรองสมได้แต่เมียนติกาเนี่ยสับยอลปรองชอบชอบตรมเมียนติกาเนี่ยไปโปรกาสมได้ปวดท้อระบองคือเวนยศัตจีสำคัญบาวินยศัตเคยท้อหายบันในทางเมียนทำไปจะเข้าการล้างหายคือสัตว์ลงนักชุมพรเคยเนี่ยเคยใช้ปรองอัตรากับบางบางหายดีเลยแต่มาเนี่ยมองตอนนั้นจังการช็อปตรมในเต้นั้นก็บานได้ก็เมียนประสบคลังจังยังอ่านปัตรายใบดอกปัตนาดำใบหนึ่งอ่านอ่อยย้อนแต่จับลงดำจับลงดำจังขนมวินัยก็จังได้ขนมวินัยน้องวินัยส่งใบนิตยันทางดาวเบียนเรื่องราวบนนังปัญญาสิกขาบดเรื่องราวต่างอ่อนนังฮาวทานนิตยันดาวเปกลายได้ประองปัญญาโดยจะเปียทานเนี่ยพิฆเวทะเวปนังเทเรตับเปียงโยเทเรยาปัตตุกราสะยังท่าเนี่ยพิฆแตงไลสถาเนี่ยแตงไลเหมือนกับใบตรอตรงนูชนุดกบาลไอจะดามยังพิฆนาตรอตรงเจียปัตตุกัดหรือก็สมได้ปัญญาเมทนทอมไอจังมันจะไปร้องสมได้สิกขาบทนั้นที่เฮาท่าเปียธรรมเมติกาสิกขาบทนั้นหายบ้านประองสมได้ปฏิเพียจินีอธิบายเมติกาหนึ่งเปียไทยโยบานดอลไอเปียท่าเนี่ยพิฆเวทั้งบานดอลใส่ฟองอธิบายตรงอ่ะไปดอกเลยมวยเด็กเคยเปียท่าพิฆชมวท่าพิฆโปรยอย่างไม่ชมวท่าสายจีเวียบานในธรรมไม่นั่นคือจีเปียอธิบายปันแต่อาจารย์ปูคลาโปลท่าเปียอธิบายนกนองเปรียวไหนคือพระอุปลิเทระดำเนินอายุจินอธิบายปัจจัยยังสุกเกลธาปุถะเวชนะต่างอ๋อมา
จังยังเคยนกน้องกาอานั่งเตลแต่จับไว้บ้านจับไว้บ้านฮะตรงนี้เมตกาตรงนี้เจสิกาได้อธิบายระบบไรอองจับยังเต้ายงยวนแต่จังอัดยวนเลยให้โดยกันหลายครั้งปรองยงเมตกาต่ออธิบายเจียนิเตะเราเป็นเนี่ยสามมันยวนปรองเลิกโยนิเตะนั่งต่ออธิบายเจียประเดไอ้ดิเตะเตียนจังยังเคยสิกาได้เลี้ยงเขี่ยโดยเขี่ยปีโปรปรองเลิกดิเตะฮะให้ยงเต้าอธิบายเจียประเด็นนี้เต็มจังพลายทางจ้องได้คอได้ปลองเตาเลิกมาตรองใส่ทอต่างนั้นได้ปลองเตาเลิกโยกเบาไปโยลจังไปได้เนี่ยอ่านต้องเคยโดยคะแนนโดยคะแนนได้จังมันจราจรนะเนี่ยคลาสหายจังเนี่ยคลาสฮะโอ้จราจรขบาลนั่งเมาปีแต่ได้จังมันเยอะนี่มันเยอะจราจรขบาลให้สู้ท่าให้ได้บ้านสมัยแต่ได้เราไปโยลให้พอต้องบ้านอ่านมาลองทีบานเคยโอ้ตามเป็นมันได้เลยมันได้เลยจังอ่ะจังขณะแต่ยังอัดบานจับเรื่องนั่งไอ้บานเคยประกอบพม่าสามปัญญาตินเย็นแม่นะจ้าข้าบอกสมได้จอมได้ลูกกระทำได้บ้านนั่งไงจังตลอดมวยภาษาไม้ขยมปัญญาอัมพีเรื่องเจตสักนั่งแต่การนกน้องจัดดวงในมวยในมวยให้มาสามัยยังบานเจตสักประปีดวงนั้นคือเจตสักนั้นคือวิจจ์สัมปยศจีมวยนั้นวิปัญจวิญญาณมายังกิดวิปัญจวิญญาณยังเคยไปใจประมาณนกน้องนั่งไงมายังกิดนะปัญไตได้สำหรับการศึกษาหรือบางอย่างนี้คือเตะตัวจีมวยนั้นโลภะมูลจัดมันยังอ่ะโลภะมูลจิตดุงตีมวยจังยังก็เบียรับโยปัจจัยในโดยคณีนั้นก็คือสัพพจิตตาสาเทระนะเจตสักในยังบานเลิกโยมหายนั้นหรือก็สัพพจิตตาสาเทระนะเทศในยังเลิกมหายนั้นคือยังโยมหมดกึศนกน้องนั้นบานกึศนกน้องโลภะมูลจิตดุงตีมวยนั้นไปยังกึศเต้าหะภาษาเจียหาระปัจจัยในเบียนกน้องโลภะดุงตีมวยยังเต้าให้นกน้องประเภทนาเตี้ยได้ประพฤติเต้าสูงไปนกน้องอาเฮตุกะกระดอยบาทเราครูบางเวิร์ดเซสันจังยังจำจำนักนั่งให้เตรียมสังเกตตามนั่งบานยังเคยไปยังอัดบานสังเกตตามนั่งเต้ให้ไอ้บานเจียสังกรไปใจได้ยังเรียนนกน้องสุตันตาเพียจนี้จะนิยมในเยอะสุตันดาเพียจะนิยมในหรือสุตันดาเพียจะนิยมในนู้นหากไอ้บางกะไรสังกรอไปใจแบบไพ่บัวนั้นสังกรอเต้าเคยเมียนไปใจติ๊กไปใจจ้าคือได้อำนาจในการประกอบในมวยในมวยนั่งไอ้จังยังเคยนกน้องนี้ไปได้ยังศึกษาเต้ายังไอ้รับบานบ้านจังไอ้เราบองอ่านกะไรมาสามัญลางไว้มั้งบ้านมาสามัญอากงเสียบอดอะไรมวยจ้าก็สละก็ขนมประกาศสำอนุญาตินนักนองตำปอมาร้อยหกสับบุญการสำแดงได้อาที่อภิธรรมพีเจนิยเนียใจเจงจิใบปุกคือมวยอะก็สละบอดปีก็สละบอดใบอัพเชียกตะบอดมวยอะก็สละบอดนองอะก็สละบอดนี้นางสำแดงการประพฤติระเบิดประดิจสมุบัติจำปูขนองจะไถกตะสันติยุติจัดบุญปนอกอาวิเชียปัจจยาอาวิเชียปัจจยาสังขาราสังขาราปัจจยาวิญญาณวิญญาณปัจจยาเนียมแมงเนียมแมปัจจยาชาตทายตนาชาตทายตนาปัจจยาภาสาวภาสะปัจจยาเวทเนียเวทเนียปัจจยาตัณหาตัณหาปัจจยาอุปาเตนังอุปาเตนาปัจจยาเถวเถวะปัจจยาจิตติจิตติปัจจยาเจริญเมรนังเอวเมตาสะเปวเมตาสะสุขะคันตาสะสมุทเถยาวหาเตตัวอวิชีหะอปัญญาปิสังขาคือตัทไทกตะสัมปยุตตะอโกสละเจตนาได้ประสบเตื้อพร้อมได้อวิชีนุเตื้อกาดังตัวอปัญญาปิสังขาคือตัทไทกตะสัมปยุตตะอโกสละเจตนาจิหะตัทไทกตะสัมปยุตตะเจตเตื้อกาดังรูปตัทไทกตะสัมปยุตตะเจติหะเ
จตสักขันใบได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับนุเติมการลางรูปเจตสักขันใบได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับยี่หันมณียะตนะคือตะไคร้กระตะสามประโยชน์ตะจับเติมการลางรูปมณียะตนะคือตะไคร้กระตะสามประโยชน์ตะจับยี่หันมโนสัมปอสะได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับเติมการลางรูปมณียะรูปมโนสัมปอสะได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับยี่หันเวทนาได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับเติมการลางรูปเวทนาได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับยี่หันตัณหาได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับเติมการลางรูปตัณหาได้ประกอบจมูกนั้นตะไคร้กระตะสามประโยชน์ตะยี่หันอุปาทิบใบเวกามุปาเตียนได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับเติมการลางรูปอปาติบใบได้ประกอบจมูกตะไคร้กระตะสามประโยชน์ตะจับยี่หันแพะแวะคือตะไคร้กระตะสามประโยชน์ตะจับตุปาเตะเวตะไคร้เติมการลางรูปแพะแวะคือตะไคร้กระตะสามประโยชน์ตะจับตุปาเตะเวตะไคร้ยี่หันมีแม่จีนคืออาการะได้การล้างระบบตะไคร้กระตะสามประโยชน์ตะจับตุปาเตะนุเติมการล้างปรุณีมจีนคืออาการะได้การล้างระบบตะไคร้กระตะสามประโยชน์ตะจับตุปาเตะยี่หันมีแม่จีรีมีแม่แม่ระนาคือขณะตั้งปีระลดระบบตะไคร้กระตะสามประโยชน์ตะจับตุปาเตะเติมการล้างการการล้างในกองตกแต่งปูนี้รูอาศัยปัจจัยเซ็งๆมีอวิชชาจิตดำโดยแต่บ้านโปลมอคายนี่อธิบายพิเศษขั้นตีนี้สำแดงขาวิญญาณปัจจัยมีแมงมันสำแดงขาวิญญาณปัจจัยมีแมรูปังนุกกตัวขาการสำแดงทวารได้ประกอบจมูกหนึ่งจับดวงมือดวงนำไปสำแดงเอาไปจดแต่บ้านขั้นพุ่มได้จัดการบ้านสูงเตยรูปหัดนุเติบมันปราปิดถาเนียมแมงรูปเนียมแมรูปังดาสันแดงถาเนียมแมปัจจยาชัดทายะตะนังมันสันแดงถาเนียมแมปัจจยาสลายะตะนังนุก็รูปถาทอดได้จีหัดนุเจี๊ยทอดได้จีหัดนุเจี๊ยเนียมคือเจตสักโดยนี้มันเนียนรูปรูหายนุทวดได้เจียพอคืออายะตนะตีประมุยบานโดยจัดแต่มาอย่างองทวดบอกปิธาวิญญาณนังขนมบทธาสังขารปัจจยาวิญญาณนังนั่งองทวดบอกวัดชัดทายะตนังขนมบทธาเนียมปัจจยาชัดทายะตนังเตียงปีนี้บานดาวตะไคกะตะสัมปยุตตะจัดโดยเหนือกายปิเสนุคือปีเซนุก็คือขนมบัตถาสังขารปัจจยาวิญญาณนางนุเจตนาที่หายปีเซนระบอบวิญญาณนางเจตสักขันใบจีพอลสามังระบอบวิญญาณขนมบัตถาเนียมปัจจยาชัดทายะตนางนุเจตสักขันใบจีหายสามังระบอบชัดทายะตนะนางภาษาเจตสักจีพอลปีเซนระบอบชัดทายะตนะนางอภิธรรมพิจิตรนี้เพียงจะนิยะในนุพระองค์ตรงมันบางสุดใดสาวกะปะอิติเวียดดังได้จิตพ่อรถอาเจเจตรงสุดใดใจปิตาปัจจยะเจริญเมรนังกายปนอกจากนี้ก็ปรุธาคณจัดคณะมือดวงมือดวงนุสาวกะปะอิติเวียดดังจากนี้รวมเองอาหลังมันบานอัลตกามิติสาวกะปะอิติเวียดดังจากนี้ก็มันบานตามคณพิมตุตึงโดยเกี่ยวกับรูปภูมิอรูปภูมิได้หายหนึ่งเติมไปอ้อมตรงสมดายสาวกะปฏิเตเวจิดามเอาจีพอลระบอคิดมันตูเติมการประกอบเติมระบอประจักษ์สมุปบาทขนมตะไคร้กับกาบประยุทธ์จัดบุญได้พิเศษโดยนี้เวทนาปัจจยาตนะหาตนะหาปัจจยาอธิโมขาวอธิโมขับปัจจยาแถวโวการประพฤติระบอบปฏิจจสมุปบาทขนมโตสมุปจัดได้พิเศษโดยฉะนั้นเวทนาปัจจยาปฏิคังปะเดคังปฏิจจปะเดคังปฏิขับปัจจยาอธิโมขาวอธิโมขับปัจจยาเถาวรขนมวิจิกชาสัมปยุตตะจัดได้พิเศษโดยฉะนั้นเวทนาปัจจยาวิจิกชาวิจิกชาปัจจยาเถาวรขนมอุทัจจสัมปยุตตะจัดได้พิเศษโดยฉะนั้นเวทนาปัจจยาอุทัจจัง
อุทัจจะปัจจยะอะทิโมคาวอะทิโมคาปัจจยะเถโวปนัสนะจิบาทวันนังสันนะบ่สัมปนัสนะจิในก้อนโลกบานรีบรับนอกนองอดเตะได้โลกนำยกเมาส์คือยังเคยหายถ้าเตียงศิกดายปลายเตียงบรุบบัลไลคือโลกสมได้ดอลโลกเพียมูลจัดบุญดุงคือตัดให้กระตะสามประโยชน์ติดจัดมนปันตายนอกนองศิกดายอธิบายปีใส่รบบอลโลกคือโลกบานนายน้ำตั้งแต่ปีโลเพียมูลจัดรหดดอลโตสะมูลจัดนอกนองอาโคสเลบอดนังเมียนะบ่าคือดาวโหดดาวโมหะมูลจัดปัญดาแล้วยังดำใบหนึ่งย้อนเอาสิ่งใดอธิบายพิเศษรบกโลกสิ่งใดอธิบายพิเศษนี้เรียงสมองสมัยเหมือนติดปีเพราะตบราวอยเนี่ยศึกษาหนังจับบทบาลีเมียติกาได้โลกสมได้ตุกนอกนองตุปโวมารอยหกตุปโวนั่งอาวิเชียปัจจยาสังขารานั่งอ้อยจำบาทบานอายุลสิกได้อธิบายพิเศษรบโลกรลงกัดบัลไลปีตรำนะมันเอาตรำนี้ไทม์ตรำนี้จังเต้ายังลงบาบันติปันดาแล้วยังกำลงบาจังยังเรียนตั้งมูลมองเรียนตั้งดับปีดุงปันยอโลเพะตัดไทยกระตะสามประโยชน์ได้ในคนใจนั้นมอมมนปันท้ายเรานั้นยังรับเจตสักมาสามัยยังบานประมาณได้ยังบานดับใบให้จ้าไปจับอันนี้สมานะเจตสักดับไปหรือคือบ่าแล้วยังมาดังดูขนมปาปะเจตสักดับบุญหรือยังหาท้าอาโกสเลเจตสักดับบุญไปประดูขนมนี้คือสัตว์แต่เมียนอันนี้สมานะเจตสักนั้นอันนี้สมานะเรียสิประกอบขนมจัดดังนั้นนะแต่มาสามัยยังรับเอาบานอันนี้สมานะเรียสิให้มวยน้าทวยเจียปัจจัยไอ้มวยน้าทวยเจียปัจจัยไอ้บานเฮยปัญญานั้นยังเหมือนบานจ้ำก็อ่านไอ้บานจะดองดิจ๊อกก็ไม่ได้ปัญญาเหล่านั้นยังมารับอากุศลเจตสักดับบุญหรือนักเมียนชิมอปีเด็กคนเลดีไซน์ดอลูกเฮาปาปะนะอากุศลเรียเซหรือปาปะเรียเซดับบุญดุงปาปาเหมือนกันตาปะปาปาเด้อนะปาปาเรียเสดับบูนบองจำไหมเตียงดับบูนนั้นจำต้องอ่อนฮะเจตสักลูกรู้ปาอาคูสิเลเจตสักจำลูกรู้ขนมนั้นยังใจเจียโมจัตุกะบูนเวนะจ้าปาโมจัตุกะเจตสักหรือหาวทามโมหะจะตุกะเจตสักบูนบูนนั่งใส่คละมีโมหะอะเหติกังอะอัตตังกุทัจจังอะเหติกะอะเหติกะอะนาตปะยังกัดวิพัฒน์ใจเนาะโยตาเนี่ยทัจจังอะนาตปะตปะกุทัจจะมาบูนังจะโลเตกะเตกะเจตสักนู้นมีใบคือโลโพโลเตกะเจตสักหรือโลเพะเตกะเจตสักใบมาเด็กคนโลหาวเนี้ยเด็กคนลายดีไซน์ด้อโลหาวเนี้ยโลมาเมียนโลเพะโลเพะตะเคนั่งเนี่ยมาเตียนโตสะโตจะตุกะเจตสักบุญบุญหรือยังหาโตสะโตสะจะตุกะเจตสักบุญมาเมียนโตสะเมียนโตสะอิสาสาอิสะมัจฉะริยะยะเตียนกบกัจจะกบกัจจะบูนังเตียนอุทัยตุกะเจตสักมีปีเดียนไทยตุกะตุกะเจตสักปีเจ
มีไทยเมียมัดไทยเนี้ยมวยมัดเถะมวยบ้านให้เรามวยเตี้ยคือวิจิกิจฉาจ้าอ๋อให้นะรับบุญกรุ๊ปเอ๊ะรับบุญกรุ๊ปหลายใบนี้ติดคนลายดีใส่ดอลงทาลงหาวทาวิสงติกะเจตสัตมาเหมือนใบคือไทยไทยเนี้ยมวยมัดเถะมวยไทยนั้งวิจิกิจฉามวยដាក់លោកថាចេតសិកក្រុមចេតសិកដែលផ្សេងរៀងរងមាន3នៅក្នុងម្សិលមិញអញ្ញសមាណា13យើងឃើញថាមាន3ដែលមិនមានឈ្មោះបច្ច័យដោយចំខ្លួនឯងដែលធ្វើជាអំណាចបច្ច័យខ្លួនឯងដោយត្រង់មិនបានហូរចុះនៅក្នុងអញ្ញមញ្ញៈឬក៏ហូរចុះនៅក្នុងសម្បជិតឬក៏ហូរចុះនៅក្នុងអដ្ឋិមែនទេនៅសល់សញ្ញាមនសិការៈហើយឯងមួយទៀតអធិមកអធិមកកោអធិមកបាទឥឡូវនៅសល់ចេតសិកដែលជាអកុសលរាសិឬក៏បាបរាសិ14នេះម្ដង14នេះយើងឃើញយើងត្រូវកាត់យកធ3គឺមោហៈយើងរាប់លោភៈមុនណាលោភៈ1លោភៈចេតសិក1តោសៈចេតសិក1និងមោហៈចេតសិក1បាទទាំង3ហ្នឹងឈ្មោះថាហេតុបច្ច័យជាហេតុបច្ច័យពីព្រោះធ3ហ្នឹងមានឈ្មោះថាមូលមែនទេចាអញ្ចឹងបងទាញបរិឆេទទី7មកបាទកលែងមិសកៈសង្កហៈយោមេតិកាកុំយោកលែងអធិប្បាយទៅពួយ73ចាបងបើហេតុ6ណាចាឥឡូវយើងក្នុងនេះយើងយកតែហេតុ3ឯងចាំបងអានហេតុ6ហ្នឹងបន្តិចមកបាទចាទៅពួយ73បរិឆេទទី7មិសកៈសង្កហៈចំណុច1ហេតុហេតុមាន6គឺ1លោភៈហេតុភាពចង់បានជាគ្រឿងឲ្យរូបនាមការព្រមគ្នាជាមួយនឹងខ្លួនតាំងនៅនឹងចម្រើនឡើងបានក្នុងអារម្មណ៍អង្គធម៌បានដល់លោភៈចិត្តសັດក្នុងលោភៈមូលចិត្ត8ទីទោសៈទោសៈហេតុភាពក្រោតដែលជាគ្រឿងឲ្យនាមរូបការព្រមគ្នាជាមួយខ្លួនតាំងនៅនឹងចម្រើនឡើងបានក្នុងអារម្មណ៍អង្គធម៌បានដល់ទោសៈចិត្តសັດក្នុងទោសៈមូលចិត្ត23មោហៈហេតុភាពវង្វេងដែលជាគ្រឿងឲ្យរូបនាមកើតព្រមគ្នាជាមួយខ្លួនតាំងនៅនឹងចម្រើនឡើងបានក្នុងអារម្មណ៍អង្គធម៌បានដល់មោហៈចិត្តសັດក្នុងអកុសលចិត្ត12 4អលោភៈហេតុភាពមិនចង់បានដែលជាគ្រឿងឲ្យរូបនាមកើតព្រមជាមួយខ្លួនហើយតាំងនៅនឹងចម្រើនឡើងបានក្នុងអារម្មណ៍អង្គធម៌បានដល់អលោភៈចិត្តសັດក្នុងសោភណចិត្ត554ឬ91 5អតោសៈហេតុភាពមិនប្រោតដែលជាគ្រឿងឲ្យរូបនាមកើតព្រមជាមួយខ្លួនតាំងនៅនឹងចម្រើនឡើងបានក្នុងអារម្មណ៍អង្គធម៌បានដកអតោសៈចិត្តសັດក្នុងសោភណចិត្ត59ឬ91 6អមោហៈហេតុភាពមិនវង្វេងដែលជាគ្រឿងឲ្យរូបនាមកើតព្រមជាមួយខ្លួនតាំងនៅនឹងចម្រើនឡើងបានក្នុងអារម្មណ៍អង្គធម៌បានដល់បញ្ញាចេតសិកក្នុងញ្ញាសម្បយុត្តិចិត្ត49ឬ79សូមអរគុណសូមអរគុណទីបាទមានទៀតអត់ទេលោកគ្រូបាទយកឈ្មោះអរិយោតត្រឹមហ្នឹងហើយយកតត្រឹមហេតុហ្នឹងអញ្ចឹងយើងមើលថានៅក្នុងហេតុទាំង6យើងយកហេតុទី1ទី2ទី3យកមកនិយាយអញ្ចឹងធរហ្នឹងមានឈ្មោះថាហេតុស្រាច់អញ្ចឹងជាហេតុបច្ច័យណាហ្នឹងហើយចា៎បាទអញ្ចឹងធរនឹងមានឈ្មោះថាហេតុស្រាប់អញ្ចឹងវាជាហេតុបច្ច័យតែម្ដងអញ្ចឹងយើងមើលនៅក្នុងហ្នឹងយើងឃើញយើងឃើញថាធរហ្នឹងកាលដែលយើងបានសិក្សាថាលោភៈទោសៈមោហៈធរទាំង3ហ្នឹងជាមូលហ
ហើយអកុសលៈចិត្តទាំង12ដួងនោះក៏ចែកដោយអំណាចមូលទាំង3ហ្នឹងគឺប្រសិនណាបើមូលទាំង3ហ្នឹងមាននៅក្នុងចំណែកមូលនៃចិត្តពូណាអកុសលៈចិត្តនោះក៏ហៅតាមមូលពូនោះប៉ុន្តែយើងមើលនៅក្នុងការចែកនោះពិតមែនថាមានលោភៈក៏ឈ្មោះថាហេតុបច្ច័យទោសៈក៏ឈ្មោះថាហេតុបច្ច័យប៉ុន្តែនៅក្នុងនោះមានធម៌មួយដែលជាហេតុពិសេសគឺកើតឡើងបានគ្រប់អកុសលចិត្តទូទៅអញ្ចឹងគឺមោហៈចេតសិកនោះឯងជាហេតុបច្ច័យយ៉ាងសំខាន់ប្រសិនណាបើអត់មានមោហៈនេះជាហេតុបច្ច័យយ៉ាងសំខាន់ទេក៏លោភៈនេះដែលជាហេតុនេះក៏នឹងមានកម្លាំងកើតឡើងត្រង់មិនបានអញ្ចឹងតោសៈក្តីលោភៈក្តីវាមោហៈចេញកើតឡើងបានទេខាងកើតឡើងមិនបានទេលោកគ្រូបាទអញ្ចឹងតើយើងឃើញថានៅក្នុងលោភៈមូលចិត្តទាំង8ដួងយើងឃើញថាមានហេតុទាំងពីរគឺលោភៈហេតុហើយនិងមោហៈហេតុមិនអញ្ចឹងចាអញ្ចឹងយើងឃើញថានៅក្នុងហ្នឹងគឺមានធរដែលជាហេតុបច្ច័យហើយនៅក្នុងលោភៈមូលចិត្តអញ្ចឹងទៅបានកាលដែលយើងសង្គ្រោះបច្ច័យ24នៅក្នុងអវិជ្ជាបច្ចយាសង្ខារាគឺយើងចៃថាអវិជ្ជាជាបច្ច័យដល់អកុសលគឺជាហេតុបច្ច័យគឺមោហៈនេះយើងបានជាហេតុបច្ច័យប៉ុន្តែកាលដែលមកចៃដោយអកុសលចិត្តទាំងអស់ដែលលើកយកមកលោភៈមូលចិត្តឌួងទី1យកមកនិយាយគឺលោភៈមូលចិត្តឌួងទី1មានចេតសិក2ឌួងដែលធ្វើនេតិជាហេតុបច្ច័យគឺលោភៈចេតសិក1និងមោហៈចេតសិក1មានទេចាត្រូវដកតោតៈនេះចេញបាទនឹងនៅក្នុងលោភៈមូលចិត្តឌួងទី1អញ្ចឹងនៅក្នុងបច្ច័យដែលជាអកុសលៈចេតសិកដែលធ្វើនេតិជាបច្ច័យគឺមានចេតសិក2ដួងដែលធ្វើនេតិជាហេតុបច្ច័យគឺលោភៈចេតសិក1និងមោហៈចេតសិក1អញ្ចឹងបានជាបដិយប្រគុណបានសម្ដែងថាលោភោតោសោមោហោតិតយោមូលធម្មាហេតុបច្ច័យធរដែលជាមូល3ប្រការគឺលោភៈ1តោសៈ1មោហៈ1ឈ្មោះថាហេតុបច្ច័យពីប្រហេតុអីបានធរដែលជាមូលទាំង3ហ្នឹងឈ្មោះថាជាហេតុបច្ច័យគឺធរដៃជាមូលទាំង3ហ្នឹងជាដើមចមជាទូបច្ច័យដែលធ្វើនីតិជាហេតុឬក៏ជាឫសគល់ជាឫសគល់របស់អកុសលតើបានទេបងតាហ្នឹងជាឫសគល់បាទដូចដើមឈើអញ្ចឹងប្រសិនណាបើអត់មានឫសទេដើមឈើអាចនឹងតាំងនៅលើផែនដីបានទេមិនបានទេមិនបានអញ្ចឹងយ៉ាងណាមិញអកុសលចិត្តទាំង12នេះបើអត់មានធរទាំង3នេះជាមូលទេគឺมันអាចនឹងកើតឡើងបានជាពិសេសគឺមោហៈនេះតែម្ដងបាទមោហៈនេះតែម្ដងដែលជាសាធារណៈបច្ច័យរបស់អកុសលគឺកើតបានទូទៅគ្រប់អកុសលចិត្តឬអកុសលចិត្តទាំង12នោះតែម្ដងអញ្ចឹងយើងមើលតទៅទៀតចុះប្រសិនណាបើយើងចែកដោយបច្ច័យយ៉ាងនេះអញ្ចឹងយើងឃើញថានៅក្នុងអានេះលោកគ្រូដាក់ពើណាដាក់ពើអានេះជាទូបច្ច័យអានេះបាត់សរេមួយបាទអញ្ចឹងអានេះជាទូហេតុបច្ច័យអញ្ចឹងយើងមើលទៀតនៅក្នុងហ្នឹងអហិរកៈអនោតបៈដែលយើងបានអានសិក្សារួចមកហើយក្នុងបរិច្ឆេទ7យើងអត់មានរាប់ឃើញឈ្មោះថាជាឈានជាមគ្គជាអីទេអញ្ចឹងយើងលើកយកតែធនណាដែលមានឈ្មោះជាចំណិតចម្រេចនោះយកមកនិយាយសិនអញ្ចឹងយើងមើលទៅថេនៅក្នុងលោភៈមូលចិត្តតដ្ឋិធ្វើនីតិជាអីតដ្ឋិធ្វើនីតិជាមានក្នុងឧបាទានគ្រូតដ្ឋិចេតសិកតដ្ឋិចេតសិកជាបច្ច័យអីគេយើងមើលនៅក្នុងមគ្គខាងកៈមើលបើមគ្គខាងកៈតដ្ឋិចេតសិកមាននៅក្នុងជាជាសម្មាមគ្គង្គៈផងជាមជ្ឈាមគ្គង្គៈផងវានៅក្នុងមជ្ឈាមគ្គង្គៈមជ្ឈាទិដ្ឋិមជ្ឈាទិដ្ឋិអញ្ចឹងទិដ្ឋិចេតសិកគឺជាមគ្គបច្ច័យហើយមានទេកបច្ច័យចាបាទមគ្គបច្ច័យអញ្ចឹងប្រតិបត្តិគុណលោកសំដែងថាទិដ្ឋិមគ្គបច្ច
จะยาวบ่าเราขนมกะไลนี้อย่าเคยทาขนมโลเพียมูลจัดดุงตีมวยตอได้เจียปัจจัยดอยจุ่มปัวคือยังดอยโยกแต่โลเพียให้นางโมฮะคือจะให้ตกปัจจัยให้ตัดให้เจียมแกะปัจจัยปัจจัยจากปีนี้มีอำนาจอย่างสมบูรณ์ปัจจัยการบ่ายโยกบกสรบขณีเต่าบ่ายโยกบกสรบขณีรับนครองอาโคสละจัดเต็มดอกปีคือเมียนเฮตุปัจจัยใบให้นางแม่แกะปัจจัยมวยเนี่ยนะจังเบี้ยออกบุญจังเราซอลประมาณเทียบเราซอลดอกเทียนนักน้องอาโกซอลเจตสักเป็นกลุ่มนักน้องอาโกสเลตต่างก็เป็นมาภัยประปีกรูรับตังมูลสั้นนะกันจ้ารับตังออสั้นปัจจัยเรารับแต่ดอกบุญในสั้นมารับหาเราขนมเจตสักไม่ได้ยังใจปีดามฮะขนมอักโกสละจัดเตียงดับปียังกับพลายไทยยังโยกอักโกสละเรียเซเราขนมอักโกสละจัดเตียงอักโกสละจัดเตียงดับปียังเลิกโยกอักโกสละเรียเซหรือปาปาเรียเซนี้เตียงดับบุญดวงนี้โยมจ่ายสั่นปีพร้อมสามัญยังใจอันเนี่ยสมานารุหายจ้าไอ้ยังใจอ๋ออ๋อสันเต้าชมว่าเจตสักนั่งยังสกอลอ๋อสันเต้าจำยังสรบแต่มาดองยังดังทักน้องจัดหน้าเมียนไปใจไอ้คลาจัดหน้าเมียนไปใจไอ้คลาสรูลจังแล้วยังรับอ๋อหายจังดับบูนนี่ยังรับอ๋อบูนนะนะจ้าจังเราสอบดอกเตี๋ยเราสอบดอกเจตสักเตี๋ยปะปะเจตสักเราสอบดอกผมเหม็นเจียปัจจัยดอยวิเศษมาดอยวิเศษนั่นคือจังใหญ่ทายผมเหม็นเจียแม่ผมเหม็นเจียไฮผมเหม็นเจียไอจังปัตตาเราเจียอันเนี้ยอันเนี้ยบันเนี้ยบ้านเราเจียสามประโยชน์ต่อปัจจัยบ้านโดยไปเจียบิมสามันยังนะมาทำเมียวิเศษปัจจัยเนี้ยหาวเตะบาทจังเราขนมตาปะเจตสักเรือกุศลเจตสักเตียงดอกบุญนี้ใบยังโยมใจเจจำนายได้เมียนชมวกใบใจเราขนมใบใจมาไพบุญคือยังเลิกโยกใบใจได้จมพัวคือโลภะโมหะโทสะใบนี้เจให้ตกใบใจให้ตัดให้เจตสักเจแม่แก่ใบใจจำนายดอกเตี้ยปุ่มเมนเจใบใจได้วิเศษมาในทายจมอร่อยจอมแจ้คืออัตเตคือเวียช่วยอุปการะเตะโดยนิสัยคลาโดยสัมปยุทธ์คลาโดยอันเนี้ยมันเนี้ยคลาจังทอปูน้าก็อาเจียสัมปยุทธ์ส่วนใบแต่ชัดครูนายก็เจียสัมปยุทธ์ตับปัจจัยบ้านจังโดยฉะนั้นเติมบ้านมันรับโดยจุ่มปัววิปรอบไปอันเมียนเราขนมจุ่มไหนโดยจุ่มปัวโดยจุ่มปัวบ้านในทางจุ่มไหนเซนทีนี้นะคืออันไอสารบานไอรับบานไทยเจียสัมปยุทธ์ตับปัจจัยต่างอ้อแต่มาดองดอกนางไดโนเสาร์จังยังขนมนี้คือนาวซอลเมียนาเฮระกะอันอัตปะอุติจะเมียนเนี้ยอันนี้ลูกครูดะไฮไลท์เปอร์สันทำใบอ้อยจะนำดะเปอร์เซนเดจ์นะโยมันในห้าอย่างนั้นจังนาวซอลเมียนเนี้ยโตสะอีสามาชาดิยะเกาะกระจะไทยเนี้ยมัดเทะไอ้เนี้ยวิเจกชาเราสอบดอบนั่งบ่าจังอ่ะแล้วเราขนมดอบนั่งอ่ะเราขนมกาได้เยอะบานศึกษาเราขนมสังขะนี้คือเยอะบานเลิกโยกบ่าเลิกโยกหาจัดดุ้งในมวยในมวยสัตย์เมียนเจตสักประกอบดอยจุ่มพัวดอยจุ่มพัวตามได้ซ้อมกู้ประพฤติบานแต่ฉันยังเมื่อท่าเราขนมจัดดวงในมวยในมวยได้ยังเลิกได้จุ่มปัวโดยเจียนเราขนมโมหะมูลจัดก็ได้โตสะมูลจัดก็ได้โลภะมูลจัดก็ได้คือพระอนุรุทธิจ้าบานรับสงกรห์เจตสักในมวยในมวยนั้นได้อายการเราขนมจัดดวงนาบานให้จัดดวงนาได้อายเมียนเจตสักดวงนาคลาสัมประโยชน์บ้านคือบานรับนกน้องซ้ำไปโยกกันได้หนึ่งซองกับหันในเมาอย่างจราจรกรุบกรอน
ละมมหนึ่งยังจับยกจีโกลบานจังโดยชนะยังเคยถ่าเน่าขนองเจตสักได้จีมูลได้ยังได้บองบานอ่านออกไปมันนี้คือถ่าโลเพะโตสะโมหะคือเจียอากุสเลมูลมาเจียอากุสเลมูลปันใต้เน่าขนองอากุสเลมูลถึงอ้อยังเคยถ่าโลเพะก็ได้โตสะก็ได้สัตแต่บานอุปการะอมปีมูลมวยคือโมหะมูลบาปันไตโมหะมูลนี่กาลนาบะคลูนเมียนกำลังอุปการะโดยคลูนไอเหมือนบัดอุปการะแบบนี้เพราะสันนาบะการล้างโดยเมียนกำลังใต้มาดองเมียนมูลดอกไตนายโจลหมอกซ้ำประโยชน์จีมวยนังคลูนเต้โมหะมูลได้เชี่ยกำลังเชี่ยปัจจัยแต่มันได้ไอนุบานในถ่ายเชี่ยกำลังได้ถอยจีมูลหรือก็เชี่ยเฮ็ดជាហេតុតែម្នាក់ឯងនោះគឺប្រកបតែមាននៅក្នុងមោហៈមូលចិត្តតើបានទេបងតាំងចា៎បាទពីព្រោះយើងមើលមោហៈមូលចិត្តគឺមានតែអកុសលៈមូលគឺមោហៈមួយតែឯងទេមានទេចា៎អញ្ចឹងទៅបីជានៅក្នុងវិចិកិច្ឆាសម្បយុត្តចិត្តក្តីនៅក្នុងឧទ្ធចៈសម្បយុត្តចិត្តក្តីគឺមោហៈមួយតែប៉ុណ្ណោះដែលធ្វើជាហេតុបច្ច័យមិនដូចលោភៈមូលចិត្តមិនដូចក្នុងតោសៈមូលចិត្តដែលមានធរ2ប្រការជាហេតុបច្ច័យអញ្ចឹងនៅក្នុងលោភៈមូលចិត្តគឺមានលោភៈហេតុ1និងមោហៈហេតុ1ធ្វើនេតិជាហេតុបច្ច័យធរទាំង2នេះកាលបើឧបការៈនៅក្នុងលោភៈមូលចិត្តគឺឧបការៈដោយអំណាចហេតុបច្ច័យផងប៉ុន្តែចំពោះនៅក្នុងមោហៈមូលចិត្តវិញគឺមោហៈចេតសិកនេះឧបការៈដោយអំណាចហេតុបច្ច័យបាទគឺឧបការៈដល់ចិត្តឌូងនឹងក៏ដោយឧបការៈដល់ចេតសិកដែលកើតព្រមជាមួយនឹងខ្លួនក៏ដោយដូចជានៅក្នុងវិចិកិច្ឆាសម្បយុត្តនៅក្នុងចិត្តបាទទាំងអស់យើងរាប់មានចេតសិកកើតរួមជាមួយ15ឌូងមែនទេចា៎បាទវិចិកិច្ឆាសម្បយុត្តចិត្តណាចា៎តាមឌុងវិចិកិច្ឆាសម្បយុត្តេបណរាសេចេតសិកាឧបច្ចន្តិបាទគឺចេតសិកទាំងឡាយ15ឌុងរមែងកើតនៅក្នុងវិចិកិច្ឆាសម្បយុត្តនៅក្នុងនោះមានសัพพចិត្តៈមានវិតកៈមានវិចារៈនេះស្អីវិរយៈផងវិរយៈបាទតាមខែសัพพចិត្តៈហើយមានបកិណកៈ3ហើយក្នុងនោះមានបាបចេតសិកឬអកុសលចេតសិកគឺមោចតកៈហើយនឹងវិចិកិច្ចវិចិកិច្ឆាបាទហើយបើយើងរាប់ដល់វិចិកិច្ឆាសម្បយុត្តចិត្តបាទយើងរាប់ថែមចិត្តមួយឌួងទៀតមែនទេពីប្រោះចេតសិកទាំងអស់វាមាន15ហើយនៅក្នុងហ្នឹងណាចាចេកិច្ឆាសម្បយុត្តចិត្តសម្បយុត្តចិត្តមានចេតសិកសម្បយុត្ត15បើយើងបូកនឹងចិត្តមួយទៀតនៅក្នុងហ្នឹងយើងហៅថាចិត្តទុបាទមែនទេចិត្តទុបាទបាទចិត្តទុបាទតិនេះយើងហៅវិចិកិច្ឆាចិត្តទុបាទវិចិកិច្ឆាចិត្តទុបាទតិអញ្ចឹងបើបូកនឹងចិត្តមួយទៀតវាឡើង16មែនទេអញ្ចឹងឧទាហរណ៍ដូចជានៅក្នុងលោភៈឌុងទី1លោភៈមូលចិត្តឌុងទី1យើងមានចេតសិក19មែនទេចាចេតសិកសម្បយុត្ត19 19ឌុងហ្នឹងគឺចេតសិកសតហើយបើរាប់ថែមចិត្តមួយទៀតលោភៈមូលចិត្តបើន័យថាក្នុងចិត្តមួយឌុងបើយើងរាប់តែចេតសិកវានៅចោលចិត្តមែនទេអូចាចាអញ្ចឹងបូកនឹងចិត្តមួយទៀតគឺវាមានចំនួន20អញ្ចឹង20ហ្នឹងយើងហៅថាចិត្តលោភៈចិត្តបាទបាទលោភៈបឋមៈលោភៈមូលចិត្តតបាទៈបាទអញ្ចឹងយើងរាប់19ទាំងចិត្តមួយដួងផងពីប្រុសក្នុងហ្នឹងគឺមានលោភៈមូលចិត្តកាលណាបើរាប់ការកើតឡើងរបស់លោភៈមូលចិត្តដួងទី1បើយើងរាប់តែចេតសិកគឺវានៅសល់ចិត្តមួយឌុងហ្នឹងមិនអញ្ចឹងចាគ្រូគូរូបលោកគ្រូគូឲ្យមើលដើម្បីរាប់ចិត្តទៅបាទឲ្យត្រូវ
อันนี้ลูกครูท่านจัดมามากวางเลยนะจ้าจังอุดรธานีโลเพียบแบบอันนี้ตัดไทยนักครองนักดับผมบุญลูกครูมันกูไปกรุบแต่งดับผมบุญได้ลูกครูกูได้ห่อแต่ปนังจ้าจังอุดรธานีอันนี้จังใบยังรับตาดับผมบุญได้ไปซ้ำประโยชน์นักครองนั้งไปเต้าสารลำวงกราวนี่เนี่ยนะลำวงกราวนี่คือจิตุจัดตัวดวงนะจ้าจังนักครองกาการลายมวยดวงนั้นคือเวียนเมียนอาคราวนี้ดับผมบุญให้อาคราวนี้มวยจังโบกเนียดังอาคราวอาคราวเวมาภัยจังเราคราวปฐมแบบโลเพจตุบาทคือเมียนทอมาภัยจันมาเนี่ยจังยังหาทัดทอมาภัยปะในคราวปฐมเนี่ยปฐมแบบโลมูลจตุบาทจังมาภัยนักบางกิสุธรรมมาภัยเมียนอะไรคลาคือโลเพมูลจตุดวงตีมวยดังเหมือนดวงให้ดังเจตสักสามประโยชน์ดับพรำดับประมูลจังแต่มาภัยนั่งหาวท้าปฐมบาลโลเพียมูลจัตโตจัตโตบาลเจ้าดอนดวงตีปีดวงตีปีเมียนเจ็ดตะมาทำจัตจัตโตบาลมือเทียดตะจีมาภัยปีจังครูบาลปุ๋ยเจตสักจีมาภัยมวยบาลเจตสักมาภัยมวยจ้ามาภัยมวยโบกนั่งจัดมวยเทียดมวยเทียดเรามาภัยปีอันนั้นตุติยะจัดตติยะโลภะจัดตุปัดตุติยะโลภะโลภะละจัดมูละจัดปาเตะมาภัยตีอันนั้นยังเรียนบายังเรียนรับจัดตุบาทคือยังรับต่างอ่อนนั่งตอนมาเนี่ยจังจ้ะฉันปิดทักจัดตุบาทนั่งบันในทางรอบเจตสังจัดตั้งเจตสังมุดุบาทจัดนั่งเจตสังมุดุมาดุมาดุในบริการล้างนั่งจ้ะจ้ะจังอะไรยังต่อเตาไทม์เตี้ยท่าจังอะไรยังนี่ยังจมพัวนกน้องจัดมือดวงมือดวงนั่งจังนกน้องโลเพียมูเลจัดดวงตีมุ้ยเมียนไปใจเมียนไปใจดอยจมพัวสำคัญนั่งคือให้ตัวไปใจมุ้ยให้นั่งแบกแกะไปใจมุ้ยเนี่ยนะอันนั้นยังรับแต่น้องจมไหนอะคุ้งเสร็จเจตสักปัตย์ยังรับเตาเตี้ยมาสั่งมันยังเรียนมาอันเนี่ยสมานาเจตสักหายจังอ่ะแล้วยังยกอันเนี่ยสมานานั้นมาใหญ่เตียดอ่ะแล้วอุติฮอนกน้องดวงตีมวยในมวยสั่นอันเนี่ยสมานาประมาณดวงบองบองรับมั้งอันเนี่ยสมานาเมียนตะใบภาษาใส่สันโลเพะมูลิจัดมูลิจัดจัตุปาดวงตีมวยดวงตีมวยสั่นเมียนเจตสักทำประโยชน์ตับประบุญกึ่งบุญกึ่งอาบิดมีกระบอกเขาบังรับรับมอมาเป็นภาษาจ้าภาษาเราปรุงสูยโยมารับไปใจเคยนกน้องเจ็ดดวงนางภาษาบุ้ยเวทนาบุ้ยบุ้ยมาสัญญาบุ้ยเจตนาบุ้ยเจตนาบุ้ยเอกกตาบุ้ยเอกเกตาบุ้ยวิตันตรียะมุ้ยชีวิตันตรียะมุ้ยเนะเนะสการะมุ้ยเนะเนะสการะมุ้ยเมียนวิตกะมุ้ยวิตกะมุ้ยวิจาระมุ้ยวิจาระมุ้ยอธิโมคะมุ้ยอธิโมคะมุ้ยเตียนวิริยะมุ้ยเวรยะมุ้ยมุ้ยไปเตะมุ้ยไปเตะมุ้ยชันเตะมุ้ยบ้านเตะมุ้ยจ้าเตี้ยให้อาโกสละเจตสักน้องดวงตีมุ้ยนั้นมีนโมจักตุกะเจตสักบุญมีนโมหาวมีนโมมีนโมหะโมหะมุ้ยอาเหติกะมุ้ยนาวตะปะมุ้ยมองช่วยเบอร์พอนะไปจัดเลิกไปจัดขวาปัจจักมุ้ยจ้าให้ดาโลติกะนุเมียนโลเพะมุ้ยโลเพะมุ้ยตะไทมุ้ยนะเนี่ยในอัดโยได้ขนมนั่งอ่ะดูปีมุ้ยมาเนี่ยให้
hello ก็ขอให้ครูมวยปีใบบุญพรำประมวยประปีประใบประบุญดับดับมวยดับปีดับใบดับบุญดับพรำดับประมวยดับปีดับใบดับบุญบ่าจ้าองค์นั่งจัดมือดวงเตี้ยมาบอกภัยดวงเตี้ยมาแล้วมาภัยก็ครูจังแล้วยังต่อยังเมื่อเราขนมนางมวยแล้วยังรับตามลงดับเจตสักเวทนั้นยังก็รับให้ตกไปใจหมดนะยังก็รับตามไปใจมาภัยบุญเพราะเป็นขนมไปใจมาภัยบุญเปรียบเหมือนพระตราให้ตกไปใจหมดนั่นจังอ่ะจ้าบ่าปัญหาแล้วยังยกทอเราขนมนี้มารับเจียมนายไปใจเองจังภาษาอุปการะดอลโลภะมูลจัดดวงตีมวยได้อาหารปัจจัยอาหารปัจจัยบ่าอำนาจอาหารปัจจัยจังเวตเตียได้อำนาจเชียนปัจจัยอุปการะนกน้องดวงตีมุ้ยเจี๋ยเชียนนับปัจจัยบ่าเจตนาสัญญาอภินิจมพุทธไอเดียปังเตียเด้แต่เชียนปัจจัยมุ้ยอันตรีบานเด้เวทนาจ่ามีอันตรีปัจจัยมือจีนจีนปัจจัยมืออันตรีปัจจัยมืออันตรีอันตรียะปัจจัยอันตรียะปัจจัยมืออ๋อเฮ้ยมีนามีอะไรเดียวแม่กับปัจจัยมือจีนแม่มือจีนปัจจัยเวทนาหรอแม่มีแม่มือจีนมือครูแม่ขนมแม่แม่มีแม่มือมีตรงนี้อัดยิ้มในขนมแม่ตีมาสามัญลูกรูรับหาภาษะภาษะเจียอาหารปัจจัยนะภาษะเจียอาหารปัจจัยให้เวทนาลูกรูก็รับเวทนาอันตรีไปมาตามลุงดำจังเราขนมนุ๊กภาษะก็เมียนหายเวทนาก็เมียนหายเวทนาอาจจะรับเยียบใจไอเดียบานอ่ะเมียนตะปีเมียนอันตรีปัจจัยนั่นคือนับปัจจัยนักขนมเนี้ยโดยที่อดเมียนที่นองเนี้ยเมียนตาบิดกะเมียนเอกกะตาเนี่ยจ้าเนี่ยอัดเมียนสัญญาอย่างอัดโยเตนะมาสัญญาตกสันสัญญาดับเปอร์ไปสันตกสันอันนั้นจับรับปัจจัยดอกเตยนามวยเตี้ยเจตนาบันดาศิกาเจตนายังรับมาสามัญจิกรรมมาปัจจัยจ้ามาอธิโมฆะมวยเตี้ยอธิโมฆะมวยเตี้ยจ้ามาอันนี้ดาวิตุกสันอันนี้ก็ดาวิตุกสันยังเตียดต่อตัวเตียดเวทนาเจียเชียนปัจจัยมุ้ยเจียอันตรียปัจจัยมุ้ยจังมาเจตนาไปยังจะล้อสัญญาณเจตนาจีกรรมปัจจัยจีกรรมปัจจัยจีกรรมปัจจัยพ้องจีอาหารปัจจัยพ้องจีอาหารปัจจัยเตียนบาทต่อเตียนเอกกตาเอกกตามีนอันตรียปัจจัยพ้องจีนับปัจจัยนังแม่กับปัจจัยอันตรียปัจจัยมุ้ยเชียนปัจจัยมุ้ยเมฆเกะปัจจัยเมฆเกะปัจจัยมวยบาทแล้วเอกกตาใบนังหายจะจีวตันตรีเป็นตันตรีมีนจีนตันตรีปัจจัยมวยจ้าบาทเตียนอันนั้นอ๋อหายนกนองไปทางสัพจัตตะกรุขันมวยจ้าจะวิตกะบานนักนองวิตกะนักนองเชียนนักปัจจัยก็มีน
นักน้องแม่แกปัจจัยก็เหมือนมันนั่งบองรับเคยเชียร์นับปัจจัยมาไว้นะจ้าบ่าเชียร์นับปัจจัยแม่แกปัจจัยเจเชียนนับปัจจัยมวยเจแม่แกปัจจัยมวยเจพันตรียะปัจจัยมวยติเจปัจจัยไอ้แกมวยเตี้ยพันตรียะปัจจัยมวยครูแต่วิตกะวิตกะมาสามัญลูกครูตะเสตาวิตะกาวเชียนปัจจยาวจักแม่แกปัจจยาวจักตะปะนังตาจ้าปีตะปีบาตะปีเจ้าเชียนปัจจัยแกปัจจัยบาวิจาระวิจาระวิจาระมีในขนมเชียนปัจจัยมวยได้เกเชียนปัจจัยเรียนเรียนยังเอาให้จำยึกดอกจำยึกดอกตามนังอาณาเชียมัชชาอาณาเชียมัชชาเมยังรับไปโจกน้องอากุศลประสันบานนี้ยังอุปการะอย่างน้ายังดอตามนังเตียถาเวียมันอายอุปการะโดยอำนาจเชียนได้อำนาจเชียมเชียเชียนนกน้องนั้นวิอุปการะดนตรีจังยังรับสั้นนะรับตามนังสั้นจำยังดอตามคราวนะรับช่วยแล้ววิจาระให้ไอเตี้ยวิจาระให้พี่บอกให้ยังอัดยาวเต้วิริยะวิริยะวิริยะเจียวิริยะเจียอธิปติแม่แกปัจจัยมีมวยอธิปติมวยอธิปติมวยแม่แกมวยกันตรีอธิปัจจัยกันตรีในขนมกันตรีกันตรีมีมวยกันตรีเจียวิริยันตรีนะวิริยันตรีตรียะปัจจัยมวยเตี้ยแม่แกะมือเตี้ยนะจ้าแม่แกะมือเตี้ยแม่แกะปัจจัยมือเตี้ยบาดอ๋อฮะนะไปเตะไปเตะไปเตะมีในขนมเชียนนับปัจจัยมีมวยเชียนนับปัจจัยมีแต่มวยเป็นแต่มวยนั่งเตะไปเตะเชียนนับปัจจัยยาวบาดชั้นเตะบาดชั้นเตะเชียนที่ปัจจัยอาทิตย์ปฏิบัติปัจจัยมวยเจสหจิตตาทิตย์ปฏิอันที่บอกข้ายังอัดอัดโยเตจ้าเอาหายฉันเตะบานหายจังยังใหญ่มาดามโมหะโมหะเจี๊ยเหตุตุปปัจจัยแม่เนี้ยปัจจัยบัติเตะโลเพะเตะลูกแพ้ที่ให้ตบปัจจัยอันนั้นคือวิอุปการะได้อำนาจให้นะเราติดให้เดียดจ้าติดให้เดียดแม่แกปัจจัยมีแพ้แม่แกปัจจัยแม่แกปัจจัยเอาให้นะดับประบูนนั่งนะจ้าจังไดโนเสาร์ทอไดโนเสาร์นอกนองนั้นได้ยังรับหายยังดังทานอกนองโลภะมูลจัตตังอ๋อใบยังรับโลภะมูลจัตตังอ๋อคือยังรับสัพพจัตตสาธิรณะเจตสัพปรมปีปกนักกะปรมุยหายนั้นอาคุสละเจตสักหรือปาปะเรศเนุ่มเวียนโมจะตกะโลติกะเทเนมเถะมารับจานมพัดเวียนเมียนจุ่มโน้นมาภัยปีเนี่ยนะจ้าบาทมารับตามดวงดีบุยดีบุยเวียนดับประบุนคละเวียนมาภัยคละไอจังเต้าปันใต้ตุครูรับได้สรับสันนำใบใจยกโลเพียมูลจัดบุญดวงได้เจตติกติเทกตะสัมปยศให้ยังไอรับตามดังบานจังเราขนมโลเพะมูลจัตเตียงประใบดุ้งได้จานบ่มพัดคือมาภัยปีเมียนะภัยปีจ้าเรื่องก็เมียนจานอย่างนั้นลูกรู้จำก็ได้ภัยปีจัตประใบดุ้งบ้าภัยมุ้ยลูกรู้ภัยมุ้ยอ่ะจานบ่มพัดภัยปีมันไ
อ๋อมาไพ่ปีจะไปลูกครูรับสั่นลูกครูจำบลัยสัตตสัพพิจัตตะสัตพิจัตตกาณิชะอายะชะปกันตกาณิชะยังปปลให้นางดับปีปปลให้นางปมุ้ยดับใบอ่ะปาเปโสปาเปโสโมจัตุกะโมจัตุกันจะโลติกันจะนางบุญนางใบปมเปิลให้เนี่ยมัดทันจะยังปมเปิลให้นางดับใบเป็นมาไพ่ไพ่ยังปีเดินไพ่ปีบ่ไพ่ปีป่ะเนี่ยเราต้องอันนั้นลูกครูรับผมไปแต่ผมไปดูนักเรียนมาภายปีจังมาภายปีนั้นจะเคยท่าเราน้องตะเทกตะซ้ำประโยชน์ตะจัดแต่บูนดุงได้เมียนจานผมพัดคือมาภายปีเนี่ยนะจ้าแล้วจะดำไปอ่อยย้อนดุงตีมวยดุงตีมวยเมียนดับผมบูนโบกหนึ่งจัดมวยเทียบเรียนมาภายจ้าดุงตีปีเมียนประมาณมาไพ่มวยบอกจัดมวยเต็มมาไพ่ปีจ้าดวงตีปีเวียนมาไพ่มวยบอกจัดบอกนั่งจัดเวียนมาไพ่ปีปีมาไพ่ปีบาทอันนี้มาจำได้จัดท่านไทยกตะสามประโยชน์ดวงตีใบนักเวทเรานั่งรับตามลงนับดวงตีปรามนะจ้านั่งเวทรับปมบุญได้ลูกครูบอกปมบุญมีแต่ยิ้มมาไพ่บาทดวงตีอันนั้นดับดวงตีพรำอ่ะน้องนั้นทำไมบาทย้อนดวงตีพรำเมียนดับประบุญบาทดวงตีพรำเมียนดับประบุญจ้าดวงตีประมุ้ยประมุ้ยเมียนมาภัยมุ้ยมาภัยมุ้ยแล้วขนมมาภัยมวยนั้งหาไอ้บานยังรับเคยจังไปโปรกลายคล้ายอย่างวีอ่ะแม่เนี่ยลูกครูไอ้ดวงที่ปรังไอ้อุเปย์ค้างอุเปย์ค้างดับเป็นใบลูกครูจ้าดับใบอ่ะบอกจัดมวยดับเป็นมวยลูกครูสับปนอย่างมาดองจ้ามาอยากดอกดังดอกไปเตะนั้นอ่ะจ้าดังดอกไปเตะอุเปย์ค้างสักดับเป็นมวยตั้งจังดาวปมใบเจดีสักแค่มืดดาวปมบนนกสมานกันให้บาโตสะอันนั้นมาไปเป็นมาภายปีภายปีนะป่าแล้วลูกครูรับตัดเตียนจังเราขนมเราแพะมูเลจัดบูนนี้ยังเคยจานมันพอดประมาณมาภายมวยจ้าจ้าเราขนมบูนเตียนบาทรับตัดเจดีสักให้มาภายมวยบาทรับเจดีสักจ้าดวงตีปีนั่งจะรันยิงเกย์กับพอดให้จังคือจะดวงตีใบดวงตีใบเวียเงียนแต่ดับประมุ่นบอกจัดบ้านหนูไพ่ตึกดวงตีมวยได้จ้าตึกตีมวยได้ดวงตีบุญดวงตีบุญดวงตีปีหนูไพ่มวยได้ไพ่มวยบอกจัดมวยจ้าจะดวงตีตีดวงตีบุญหายดวงตีบุญมวยแล้วดวงตีบุญเปิลดวงตีผมเปล่าดวงตีผมเปล่ามีแต่ดับผมใบเจตสักดอกผมใบดวงตีผมใบผมใบมีนมาไพ่ไทยไทยนามแทงปีอย่างสำหรับคณิตเต้าต่างอ๋อได้จานผมพัดมีนมาไพ่ปีจำนวนไพ่ปีจ้าไอ้โรเคอร์เนี่ยจำนวนได้จานผมพัดมาไพ่ปียังโยมมาดอกแบบนี้นะอุตหอธาน้องดวงคลาบอันเมียนตะเทะน้องดวงคลาบอันเมียนเมียนเนี่ยจังบานไอธาดาวน้องเนี่ยลูกครูรอนลางมาเลวิสันดาวน้องนั้นคือโลกเพียบมูลจันนั้นอ่ะอันนี้เมียนอันนี้เมียนต่างอ๋อเมียนนะจ้าอันนี้เมียนจังยึดกระถานนี้อันนี้ประมาณบูนนะบูนออกใบนี้ผมเปิลนะจ้าผมเปิลอันนี้ปีเดียดมันผมบูนผมบูนให้เราดับใบประมาณบานประมาณผมบูนดับใบมาไพ่มวยไพ่มาไพ่มวยมาไพ่มวยบ่งจัดมวยเตี้ยบ่งมวยเตี้ยแบบมามาไพ่ปีจ้ะมาไพ่ปีอย่างนั้นจัดตกบาทจ้ามาลูกครูรับอะไรบ่งไม่เคยมาไพ่ปีมันเจ็บสักต่างอ๋อเขาจะเอาหลงพอดมันทำมาไพ่มวยแต่ตะปกจัดแต่ตะบาปมือที่บ้านบ้านมาไพ่เปลี่ยนจำช่วยรับลูกครูอย่ามาลูกครูปลาย
ลเพียมูลกะลูกครูเซบอะไรสักจำช่วยโบกจำนวนลูกเพียเสพพร้อมแล้วอัฏฐะโสโลภะมูลลิกะจัตเตโสปัณณะสัตตะสัพเพะไม่มันจังจัตติกานิจัตฉะปะกันนกานิจัตปาเปโสโมหะจะตุกันจะโลเพะติกันจะเทเนะมัทแทนจะทวีวิสัตเตเนี่ยบาลีลูกพันอย่างนั้นทวีวิสัตเตเจตเสกานิอุปัจจันติปลายมัธาจำนายเจตสักแต่งหลายมาภัยปีโรเมงมาภัยปีคือสัพเพจัตตะเรียสัยปรมปีปะกันนกะเรียสะปรมวยให้เราขนองปาปะเนาะขนองปาปะเรียสะเมียนโมจะตุกะบุญโลติกะโลภะติกะบัยเทเนะมัทธะอันนั้น2ตรับมาบอกบอกอีกบ่ครบวันอันนี้7อันนี้13นะบ่ครบจังบ่ครบจังไปติ1บ่เวไปติ1ดอกจังบอกบอกจตุกะ4ហើយនៅតោចតុកៈ4និងថេនាងមិទ្ធំទៅជា22អីគេបាទព្រោះឯនៅក្នុងនេះលោករាប់យកទាំងអស់លោតិកៈចេតសិកហ្នឹងគឺរាប់យកទាំង3បើចិត្តមួយដួងមួយដួងបើទឹកថេកាត្រូវវាទឹកថេកតែយើងរាប់អរិយយើងរាប់អានេះទៅទៅបោកអាណាវាអត់ចាញ់បោកអត់ចាញ់22លោកគ្រូបោកបាទបាទឥឡូវយើងមើលអានេះយើងមើលអាដែងដែលយើងសរសេរហើយណានេះអឺឬកិននៅក្នុងលោភៈមូលចិត្តទាំង8ដួងហ្នឹងឯលោកគ្រូបាទគិតតាំង8ដួងហ្នឹងមិនហ្នឹងលោកគ្រូសរសេរតាំងពីទី1ទី2ដល់នេះរហូតដល់ទី8នេះណាបើគិតទាំង8ដួងវាត្រូវ10 22យើងគិតតែចេតសិក22ចា៎ចា៎ហើយដល់រួចបានលោកគ្រូឲ្យដកដកអា1នេះដកអា1នេះទៅរាប់ទៅវាបាត់1បាត់មួយដួងរហូតដែលលោកគ្រូប្រាប់មកណាវាបាត់1បាត់ចេតសិក1រហូតបើយើងដកតាមលំដាប់ចំនួនអានេះ18អានេះ20អានេះ19អានេះ21ហ្នឹងយើងរាប់ឃើញដល់ពេលរាប់ចំនួនចេតសិកបាត់ដល់បាត់ទៅបានលោកគ្រូថាឯងទៅសេបល័យនេះមកដល់សេមកអត់ឃើញគ្រប់វិញអញ្ចឹងអូដងតកចេតសិករាប់យក3ទាំងអស់ចាចាំមិននេះរាប់តាំងពីដងទី1ដល់ទី8ហើយបើថាវាអត់អស់បាត់ឃើញបាត់មួយតិតិនៅបាទហ្នឹងហើយព្រោះបើមានទៅសេចេះមកបានឃើញចាព្រោះវាតែ4ដងនោះវាមានទិដ្ឋិដល់4ដងទៀតមានអ្នកចាតែអញ្ចឹងទៅយើងរត់ទៅខ្វះដល់បរូបសរុបទៅ8អាហ្នឹងរត់ត្រូវយកទាំង2ដូចបានថាចាហើយហ្នឹងលោកគ្រូរាប់ទាំង8ហើយរាប់ម្ដងមួយម្ដងមួយបើរត់ទៅវាបាត់1បាត់1រហូតព្រោះទិដ្ឋិមានមកអដងនេះក៏ឃើញបាត់ដល់អដងនោះក៏ឃើញបាត់ចាព្រោះទូឯងមានអ្នកគ្រូថាអាហ្នឹងមានអ្នកទាំងរហូតលោកគ្រូបានគេខ្វះរហូតចាដល់ពេលរាប់ទៅហើយយកអារាប់ដកហ្នឹងលោកគ្រូមិនបានយកមកបញ្ចូលអាដកចាញ់ទេណាអត់ដល់ពេលបងរាប់មិញបងបញ្ចិតរាប់មិញបានអាលោកគ្រូដកទុកហើយបានរាប់អញ្ចឹងបានលោកគ្រូទៅសេនៅលើกระดาษរាប់នេះក៏ខុសដកទុកហើយអត់យកមកបញ្ចូលដល់ពេលនេះអ
ចឹងលោកគ្រូអញ្ចឹងបើថាឥឡូវនៅក្នុងលោភៈមូលចិត្តទាំង8ដួងហ្នឹងបើយើងរាប់តែចិត្តសឹកយើងចង់រាប់ចំនួនដែលមានចិត្តសឹកមានទាំងអស់វា22តែយើងត្រូវបងចិត្តមួយទៀតដែរអត់ទេលោកគ្រូបងនឹងចិត្តទៅបាទអាហ្នឹងយើងហៅចិត្តទៅបាទបើយើងបងនឹងចិត្តយើងហៅថាចិត្តទៅបាទលោភៈមូលចិត្តទៅបាទទាំងអស់យើងរាប់ចិត្ត8ហើយនឹងចិត្តសឹកដែលច្រើនបំផុតហ្នឹង20ជាងហ្នឹង22ហ្នឹងវារាប់សរុប30បន្តែបើយើងរាប់មកដួងចាស់ដួងទី1ចាស់វាមានចេតសិកហ្នឹង19ហើយយើងរាប់ចិត្តទៅបាទមួយទៀតរាប់អាចិត្តដែលកើតឡើងជាមួយនឹងអា19នេះហ៎បងចាចាយើងហៅថាបឋមលោភៈចិត្តទៅបាទយើងរាប់ឃើញ20វាត្រូវរាប់ទាំងចិត្តព្រោះការកើតឡើងនៃសភាវៈធម៌ក្នុងកណៈហ្នឹងគឺមានចិត្ត1និងមានចេតសិក19អញ្ចឹងយើងរាប់20អញ្ចឹងយើងរាប់ថាធម៌20ចានៅក្នុងបឋមលោភៈមូលចិត្តគឺមានធម៌20តែកើតឡើងក្នុងនោះគឺមានចេតសិក19ហើយនឹងចិត្ត1ដួងតែម៉ានទេបងតាហ្នឹងតែបើយើងរាប់ថាមានចេតសិកប្រទេយើងរាប់តែ19ទេតែម៉ានទេបើរាប់តែចេតសិកសម្បយុត្តមានតែ19ទេចាបាទតែបើយើងរាប់យកចិត្តទៅបាទត្រូវរាប់ចិត្តមកផងការកើតឡើងមានតែចិត្តទៅបាទយើងធ្លាប់រៀនហើយគឺការកើតឡើងរបស់ចិត្តបាទឬចិត្តដែលកើតឡើងអញ្ចឹងចិត្តដែលកើតឡើង1ដួង1ដួងគឺសត្វតែមានចេតសិកសម្បយុត្តអញ្ចឹងចិត្តដែលកើតឡើងមួយដួងមួយដួងដែលមានចេតសិកសម្បយុត្តនោះបើកាលណាយើងនិយាយដល់ចិត្តទៅបានគឺនិយាយទាំងចិត្តនិងចេតសិកសម្បយុត្តចូលគ្នាតើបានទេបងតាហ្នឹងចាអញ្ចឹងបើចេតសិកសម្បយុត្តមាន19ចិត្ត1ទៀតគឺត្រូវតែខែមចិត្ត1មកបើនិយាយដល់ចិត្តទៅបានឧទាហរណ៍ដូចមហាកុសលមហាកុសលចិត្តដួងទី1អញ្ចឹងមានចេតសិកប្រមាណថាមានចេតសិកសម្បយុត្តយើងរាប់ថាច្រើនបំផុតមានប្រមាណរាប់តិចបំផុតមានមកក្នុងនោះមាន38ច្រើនបំផុតអញ្ចឹងបើរាប់តាម8ច្រើនបំផុតបើយើងរាប់មហាកុសលចិត្តទៅបានអានេះយើងត្រូវពោកជាមួយនឹងចិត្តមួយដុំមួយដុំហ្នឹងតើបានទេចឹងចាទៅគេជា39ហើយលោកគ្រូធ្លាប់បញ្យល់នៅក្នុងបរិឆេទ3ហើយចិត្តទៅបានហើយនឹងបរិឆេទ4ណាចាលោកគ្រូអើខ្ញុំឆ្ងល់ខ្ញុំឆ្ងល់ថាឥឡូវលោកគ្រូថាបើថាយើងរាប់មិញលោកគ្រូថាបឋមមិញបឋមអីបឋមមូលបឋមចិត្តបឋមលោភៈចាបឋមលោភៈមូលចិត្តទៅបាទចាចាអានេះយើងគិតថាមួយដួងមួយដួងចុះបើសិនយើងរាប់សរុបបាទលោភៈដួងទី1ហ្នឹងប៉ិនប្រភេទរាប់ថាលោភៈមូលចិត្តដួងទី1ដែលនិយាយដល់ចិត្តទៅបាទបានន័យថាលោភៈមូលចិត្តឯកើតឡើងហ្នឹងគឺមានចិត្តនេះមួយហើយនឹងមានចេតសិកនេះផងអញ្ចឹងយើងរាប់យកតែ20ហ្មងចាចុះយើងអាចសរុបថាឥឡូវចិត្ត8ដួងនេះលោភៈមូលចិត្ត8ដួងនេះយើងរាប់ថាលោភៈមូលចិត្តអលោភៈមូលចិត្តុបាទហ្នឹងយើងគិតទាំង8ហ្នឹងឲ្យបូកចិត្ត1បានដែរអត់ទេលោកគ្រូត្រូវចិត្តអត់ទេរាប់8ហ្នឹងអត់ទេរាប់ចិត្តសឹក22នេះវិញឲ្យបូកនឹងចិត្តវិញអូព្រោះអានោះវាចិត្តនឹង8ដួងហ្នឹងអត់រាប់បានទេលោកគ្រូចាបាទតែរាប់ចិត្តសឹកឲ្យនឹងចិត្តរាប់បើរាប់តែចិត្តលោកថាយើងសង្កល់តែចិត្តយើងអត់រាប់ចូលចិត្តសឹកផងព្រោះក្នុងហ្នឹងមានចិត្តសឹកកើតឡើងចាចាលោកគ្រូយល់បានបាទដោយកាលលោកគ្រូបយល់ចិត្តទៅបាននៅក្នុងបរិឆេទ3បរិឆេទ4ប្រាប់ថាពាក្យថាចិត្តហ្នឹងវាមានស្រេចហើយប៉ុន្តែនៅក្នុងការកើតឡើងរបស់ចិត្តហ្នឹងវាមានធរ2កាលហ្នឹងណាគឺធរទី1គឺចិត្តធរទី2គឺចេតសិកអញ្ចឹងណាបាទអញ្ចឹងគឺត្រូវរាប់ទាំង2ផ្នែកហ្នឹងរាប់ទាំងចិត្តរាប់ទាំងចេតសិកអញ្ចឹងឥឡូវយើងឃើញណានៅក្នុងលោភៈមូលចិត្តដួងទី1មានបច្ច័យពិសេសប៉ុណ្ណឹងអានេះលោកគ្រូបានបងលេខចាំមើលបងលេខហ្នឹងហ្នឹងណាយើងស្រួលរាប់ថាមានប្រមាណលេខ3បណ្ណវអបច្ច័យដតីទៀតអានេះរាប់តែដោយពិសេសពិសេសហ៎5 6 7 8 9 10បាទ1112 13បាទអាហ្នឹងក្រណ្ដាក្រមហ្នឹងឯងប៉ុន្តែនៅសល់អាក្រហមក្រហមនេះទៀតណាបងចាដល់សល់អាក្រហមក្រហមនៅទុកនេះអញ្ចឹងអានេះចាំយើងបន្តទៅថ្ងៃស្អែកអានេះរាប់ដោយសម្បយុទ្ធរាប់ដោយអធិរាប់ដោយអញ្ញមញ្ញរាប់ដោយនិសិយជាដើមអញ្ចឹងនៅសល់អាក្រហមនេះយើងទុកបន្តទៅស្អែកទៀតចុះហ្នឹងហើយឥឡូវប៉ុណ្ណឹងសិនចាស់អញ្ចឹង
อันนั้นจะจำอันนั้นพ้องนะบ่